오늘 소개해드릴 곳은 타임즈를 비롯한 세계 여러 매스컴에서 주목을 받고 있으며 최근 넷플릭스 셰프 스테이블 BBQ 편에 출연하면서 현재 호주에서 가장 뜨거운 레스토랑이 되었죠. 바로 셰프 레녹스 헤이스티의 파이어도어입니다. 파이어도어는 주방에서 가스와 전기를 사용하지 않고 오로지 원시적인 방법인 장작을 태워 타오르는 살아있는 불로만 모든 요리를 만들어내는 호주 유일의 파인다이닝 레스토랑인데요. 사실 이 모닥불에 고기를 굽는 것도 쉬운 일이 아닐 텐데 여기서는 에피타이저부터 디저트까지 모든 요리를 이렇게 만들고 있다고 하니 정말 놀랍죠. 영국 출신으로 호주인 아버지와 스코티시 어머니 사이에서 태어난 레녹스는 영국, 프랑스, 스페인 등 유럽의 유명 미슐랭 스타 레스토랑을 돌면서 경력을 쌓던 어느 날 자신이 추구하는 요리에 대한 깊은 고민에 빠지게 되었다고 합니다. 그래서 잠시 방황을 하던 중 우연히 손님으로부터 스페인 바스크 지방에 있는 모든 요리를 우드 그릴로만 만드는 아주 특별한 레스토랑이 있다는 얘기를 듣고 무작정 그곳으로 찾아가게 되었는데요. 그곳은 바로 아사도르 에체바라였습니다. 그는 언어도 통하지 않는 스페인 셰프 빅토르 밑에서 5년을 함께 지내며 메뉴를 발전시키고 유명세를 키우고 아주 조그맣던 레스토랑을 미슐랭 스타를 받는 업적까지 만들어낸 뒤에 아버지의 고향인 호주로 건너오게 되었는데요. 그 레녹스가 떠난 뒤에도 아사도르 에체바라는 꾸준히 명성이 높아져서 현재에는 월드 베스트 레스토랑 순위에 올라있기도 하고요. 작년에는 월드스 50 베스트 레스토랑 3위에 오르는 엄청난 업적을 이루기도 했죠. 마침 주방 맞은편에 앉아서 요리하는 모습을 보면서 음식을 먹을 수 있었는데 이 키친을 바라보고 있으니까 음식을 먹기 전부터 이 셰프 레녹스와 그의 팀이 정말 존경스러워지더라고요. 얼마나 완벽주의가 강한 사람인지 그의 성향이 잘 드러나는 것 같고요. 그래서인지 주방의 구조, 조리도구, 식기, 인테리어라든지 메뉴 구성과 심지어 명암까지 정말 테마가 확실하고 디테일하고요. 커다란 두 개의 화로에서 뿜어져 나오는 수백 도가 넘는 열기 속에서 고도의 집중력과 오랜 경험으로 터득한 노하우로 독창적인 요리가 탄생하는 아주 놀라운 광경을 경험할 수 있었는데 오픈 4년 차인 아직까지도 생선을 비롯해서 고기 등 스테이크, 주재료는 모두 레녹스가 직접 담당한다고 합니다. 아무래도 그를 대체할 만한 사람이 없는 것 같아요. 여긴 정말 아이덴티티가 확실한 게 모든 요리의 불맛이 살아있다고 보시면 될 것 같은데요. 심지어 저렇게 레모네이드도 불에 그을려서 불의 향과 맛이 났고요. 이 스낵으로 제공된 페네 같은 경우도 보통 저 부위를 잘 먹는 부위는 아닌데 저렇게 꼭지 부분을 주더라고요. 사실 딱히 맛있진 않았어요. 하지만 좀 독특했다? 그리고 이 불향이 강했다? 그 정도 느꼈던 것 같고요. 스타터로 보니또가 나왔는데 보니또에는 해초가 들어가서 바다 내음이 굉장히 강하게 났고요. 이 생선의 껍질 부분만 구워서 불향이 아주 진하게 배겨 있었지만 사시미의 식감은 또 살아 있었어요. 불향과 해초의 맛이 어우러지면서 뭐랄까 자연의 신선함이 느껴지는 오묘한 맛이었는데 솔직히 이건 조금 호불호가 갈릴 수도 있을 것 같네요. 저는 약간 불호에 가까운 편이었던 것 같고요. 그리고 두 번째 코스 메뉴는 베지터블이 나왔는데 아무래도 불에 구워서 그런지 샐러드 자체는 조금 독특하긴 했어요. 평소에 이렇게 구워서 주는 샐러드는 드물기 때문에 그래서 탄맛과 질긴 부분이 좀 많이 있어서 개인적으로는 이것도 역시 불호였어요. 거기다가 일이 들어갔다고 해서 일을 한점 찾았는데 마치 사이드 토핑 개념으로 조금씩 들어있더라고요. 그래서 만족도가 조금 떨어지는 요리가 아니었나 생각이 드네요. 음식이 나오는 템포 자체는 적당했던 것 같고요. 이 중간중간 요리하는 모습을 보고 있으니까 마치 불로 하는 마술쇼를 보는 것 같은 그런 생각도 들더라고요. 코스 중간에 빵이 나왔는데 우드파이어드 브레드와 버터는 정말 너무 맛있었어요. 오븐도 사용하지 않으면서 사워도를 어떻게 이렇게 잘 만들었지 하는 궁금증이 생길 만큼 맛이 좋았고 빵이 밑부분이 좀 불로 타 있더라고요. 그리고 버터에도 불향이 은은하게 느껴지면서 이 밸런스가 의외로 잘 맞더라고요. 제가 보는 앞에서 셰프 레녹스가 첫 번째 메인으로 나올 바스그루퍼를 굽고 있는데요. 와, 이 요리는 정말 사실 조금 놀라운
그런 맛이라고 해야 되나? 진짜 약간 원시적인 느낌의 생선을 이렇게 불로 직접 구웠는데 어떻게 이렇게 완벽하게 쿡을 할 수가 있지? 라는 게 첫 번째 놀라운 점이었고요. 그리고 소스와 이 베지터블의 구운 식감이 너무 잘 어울려서 이게 또 두 번째 놀랐고, 세 번째로는 밸런스가 전체적으로 잘 맞는 게 정말 놀라운 맛이었던 것 같아요. 여기 코스 메뉴 자체는 항상 정해진 건 아니고 그날 고기 상태에 따라서 더 좋은 걸 사용한다고 해요. 제가 갔던 날은 양고기가 육류로 나왔는데 이건 눈앞에서 직접 굽는 모습을 보면서도 이게 과연 저 불길 속에서 구워진 게 맞나 싶을 정도로 쿡이 정말 너무 완벽했어요. 여기서 판매하고 있는 모든 육류는 기본적으로 드라이 에이징을 하고 있다고 하는데 그래서인지 씹는 맛이 다르더라고요. 특히 지방의 식감과 맛이 평소에 먹었던 양고기에서는 전혀 느껴보지 못한 이 쫄깃함과 고소함이 아주 뛰어났고요. 그리고 사이드로 제공된 치즈가 올라간 구운 감자도 굉장히 맛있었습니다. 이 테이스팅 메뉴는 양이 적은 편이라 추가로 스테이크를 주문할 수밖에 없었는데요. 사실 여기서 스테이크를 안 먹는다면 굳이 찾아올 필요가 없다고 해도 과언이 아닐 것 같네요. 자, 드디어 기다리던 시그니처 앵거스 서로인 스테이크가 나왔는데요. 사실 코로나 사태로 인해서 메뉴가 많이 축소되는 바람에 제가 정말 많이 기대했던 200일 이상 드라이 에이지드한 200불짜리 스테이크를 만날 수 없는 게 너무나 아쉬웠지만 그래도 85불짜리 블랙 앵거스 서로인 스테이크를 시켰는데 이것도 이제 500g으로 양도 괜찮았는데 맛은 정말 미친 맛이었습니다. 이 장작의 불맛이 입안에 진하게 퍼지고 분명 미디엄 레어로 구워도 나왔는데 육즙을 가득 품은 웰던처럼 아주 쫄깃쫄깃한 고기의 식감이 아주 뛰어났고요. 이게 바로 고기 씹는 맛은 바로 이런 거야 라는 거를 보여준 것 같았어요. 거기에다가 감칠맛을 도와주는 소스와의 하모니는 그야말로 정말 놀랍더라고요. 스테이크의 여운이 가시기도 전에 코스의 마지막 디저트가 나왔는데 밀푀유까지 장작불에서 구웠다는 게 정말 믿기지 않더라고요. 블루베리를 불로 구워낸 거는 충분히 예상할 수 있었지만 이 페이스츄리를 이렇게 바삭하게 만들었다는 게 정말 놀라웠고, 그리고 불향이 스며있는 이 크림이 진짜 예술이었어요. 이제 페어의 스낵으로는 이제 마시멜로우가 나왔는데 안에 라즈베리랑 초콜릿이 들어있어가지고 이것도 불에 구워서 좀 맛있게 먹을 수 있었던 것 같고요. 자, 사실 이 조리 과정을 모른 채 단순히 테이스팅 메뉴의 결과물만 놓고 봤다면은 크게 감흥이 없을 수도 있고 그냥 뭐 나쁘지 않네라고 생각할 수도 있지만 이게 어떻게 만들어지는지 봤기 때문에 정말 너무 신기하고 놀라운 경험이지 않았나 하는 생각이 듭니다. 정말 파이어도어가 왜 이렇게 세계적인 주목을 받고 있는지 알 수 있는 시간이었던 것 같고요. 시드니에 오신다면은 꼭 한번 경험해 보시기를 추천드립니다. 시청해 주셔서 감사합니다.